저는 68살 이정희입니다. 우리 아들은 결혼한 지 이제 2달. 신혼이니까 둘만의 시간을 존중해 주려고 저도 최대한 조용히 지냈죠. 그런데 어느 날 이상한 일이 벌어졌습니다. 밤새 방에서 인기척이 없더니 다음날 점심이 돼도 문이 안 열리는 겁니다. 저것들 혹시 몸이라도 안 좋은가? 걱정이 폭발해서 도와주는 아주머니에게 부탁했죠. 이모님, 가서 상황 좀 보고 와요. 아주머니가 조심스럽게 방문을 열더니 갑자기 얼굴이 붉어져서 나오더라고요. 어머님 두 분 일어나 계시긴 한데요. 둘 다 깨어 있어? 네, 반쯤이요. 그 말에 제가 더 당황했죠. 반쯤이라니, 그게 뭔 소리예요? 아주머니는 한참 말을 고르더니 작게 말했습니다. 며느님은 의자 위에 다리를 올려놓고 있었고요. 아드님은 윗몸을 계속 일으키고 있었습니다. 순간 얼굴이 확 달아올랐습니다. 아니, 신혼이라지만 대낮부터? 그때 방문이 벌컥 열리며 아들이 말했습니다. 엄마! 오해하지 마! 우리 운동 중이었어요! 요즘 부부 체력 키운다고 홈트하잖아요! 며느리도 뒤에서 땀을 닦으며 말했죠. 어머님, 아드님이 허리 아프다 해서요. 저는 스트레칭 중이었고요. 순간 가족 모두 얼어붙었다가 결국 다 같이 웃었습니다. 신혼 부부방은 운동장이 되어 있었던 거죠. 아들 부부는 그날 이후 매일 거실에서 운동합니다. 저도 같이 하라고 해서. 지금은 셋이서 매일 윗몸 일으키기 하고 있어요. 여러분은 오해했다가 민망하게 웃었던 적 있으신가요?